నమస్తే. సంప్రదాన చారిటబుల్ ట్రస్ట్ మైసూర్ నుంచి మాట్లాడతాను. ఈరోజు ఓషన్ హిస్సింగ్ సౌండ్ బ్రీతింగ్ ప్రాణాయామ. అట్లంటే సముద్రం దగ్గర మీరు వెళితే ఆడ మీరు కూర్చొని ఆ సముద్రం దగ్గర మీరు కూర్చొని మీకు ఒక నాయిస్ వస్తుంది. ఆ అల ఉంది చూడండి, అది వచ్చేటప్పుడు గాలి దాన్ని తీసుకొని వచ్చేటప్పుడు ఒక సౌండ్ వస్తుంది, హిస్సింగ్ సౌండ్. ప్రాణాయామం చేసేటప్పుడు అట్లా సౌండ్ చేసుకొని చేసే ప్రాణాయామం. ఓకే గురూజీ, ఈ ప్రాణాయామం చేసేది ఏం ప్రయోజనం, మాకేం ప్రయోజనం ఉంది? ఇది గుడ్ క్వశ్చన్. సాధారణంగా ప్రాణాయామం చేస్తే మీ దేహంలో హీట్ జనరేట్ అవుతుంది ఒకటి, ఇంకొకటి ఎనర్జీ జాస్తి అవుతుంది, బాడీ ఎనర్జీ జాస్తి అవుతుంది. ఆక్సిజన్ కన్సంప్షన్ మీ దేహం లోపల ఉండే సెల్స్ కు ఎంత కావాలి అంత మీరు తీసుకుంటారు. దానికి ప్రాణాయామం చేస్తాం. ఈ ప్రాణాయామం హిస్సింగ్ సౌండ్ ప్రాణాయామం చేసేదానికి ఏమి దీంట్లో మీకు ప్లస్ పాయింట్ అంటే అవేర్నెస్. నంబర్ 1, మెడిటేషన్లో నేను ఈ పదం యూజ్ చేస్తాను. అవేర్నెస్ అంటే యు ఆర్ ఇన్ ద ప్రసెన్స్. మీరు ప్రాణాయామం చేసేటప్పుడు మీరు ప్రజెంట్లో ఉంటారు. సాధారణంగా మీరు మెడిటేషన్ చేసేటప్పుడు ఏమవుతుంది, మీ పాతది ఏమేముంది లోపల అదంతా బయట వస్తుంది. మీరు మెడిటేషన్ చేసేదానికి అది విడిసేయలేదు. ఈ ప్రాణాయామం చేసేది ఇది ప్రాణాయామం మాత్రం లేదు, ఇది మెడిటేషన్ అవును. అట్లంటే సాధారణంగా ప్రాణశక్తి తీసుకుని ప్రాణశక్తి బయట విడిసేనప్పుడు గాలి లోపల పోతుంది, గాలి బయట వస్తుంది. దీంట్లో ఏమంటే ఒక సౌండ్ వస్తుంది. ఆ సౌండ్ మీరు అబ్జర్వ్ చేస్తే అది ధ్యానం అవుతుంది. మీరు 20 minutes ప్రాణాయామం చేస్తే 20 minutes మెడిటేషన్ చేసేటప్పుడు చేసే అట్లా ఇది. సో ఇప్పుడు చూడండి, మీకు డ్యూయల్ పర్పస్, ప్రాణాయామం అవుతుంది, మెడిటేషన్ అవుతుంది. దీంట్లో 2 బెనిఫిట్ ఉంది. మైండ్ కామ్ అవుతుంది, ఇంకొకటి బాడీలో హీట్ జనరేట్ అవుతుంది. సాధారణంగా ప్రాణాయామం చేసేటప్పుడు హీట్ వస్తుంది. దీంట్లో మీకు ఎంత కావాలి అంత హీట్ ఏమిటికి దేహంలో హీట్ కావాలి. మీరు ఏమి ఆక్సిజన్ లోపల సేవ చేస్తారు, అది మీరు ఏం భోజనం చేస్తారో అది ఫుడ్ కన్వర్ట్ అయ్యి అది బ్లడ్ లోపల పోయినప్పుడు ఆక్సిజన్ ఈ ఫుడ్ రెండు కొలైడ్ అయ్యి బర్న్ అవుతుంది. అది బర్న్ అయ్యేదికి ఒక హీట్ కావాలి. ఆ హీట్ అగ్ని అట్లా అని చెప్తారు. ఆ అగ్ని ఈ ప్రాణాయామం మీరు చేసేటప్పుడు మీకు చాలా జాస్తిగా మీ బాడీలో స్టోర్ అవుతుంది ఒకటి. ఇంకోటి మీ సెల్ఫ్ ఇమ్యూన్ సిస్టమ్ డెవలప్ అవుతుంది. ఇమ్యూన్ సిస్టమ్ అంటే ఏమి చూడండి, ఇప్పుడు బ్యాక్టీరియాస్ ఉంది బయట మీకేమైనా తెలియకుండా లోపల వస్తే ఆ బ్యాక్టీరియాస్ ఈ ఇమ్యూన్ సిస్టమ్ ఫైట్ చేసి దాన్ని బయట పోయినట్లు చేస్తుంది. మీకు ఫీవర్ రాదు, ఇన్ఫెక్షన్ రాదు, యు ఆర్ ఆల్వేస్ హెల్తియర్. ఆ ప్లస్ పాయింట్ దీంట్లో ఉంది. ఇంకొకటి మైండ్ కామ్ అవుతుంది. టెన్షన్స్ ఏమైనా ఉంటే పారిపోతుంది, స్ట్రెస్ ఏమైనా ఉంటే పారిపోతుంది, హై ఎనర్జీ బిల్డప్ అవుతుంది. చూడండి, ఒక ప్రాణాయామం చేసేది ఎంత ప్రయోజనం ఉంది. భగవంతుడు ఆకాశంలో ఎంత కావాలి అంత ప్రాణశక్తి పెట్టిండాడు. దీనికి డబ్బు ఏమీ వద్దు. డబ్బు ఇచ్చి మీరు అంగడిలో పోయి తీసుకుంటారు చూడండి, అట్లా ఏమీ లేదు, ఊరిక దొరుకుతుంది.
ఒక 10, 15, 20 నిమిషాలు ఒక జాగంలో మీరు కూర్చొని గాలి లోపల తీసుకునేది బయట విడిసేది ఏం కష్టం మీకు. చూడండి ఎంత బెనిఫిట్ ఉండేది. చూడండి మా సంప్రదాయ చారిటబుల్ ట్రస్ట్ మీ దగ్గర ఏమి కాಣಿకే మేము తీసుకురాము, అంత ఊరికే మీకు కల్పిస్తాము. సర్వీస్ టు హ్యూమన్ ఈజ్ సర్వీస్ టు గాడ్. నేను మీకు ఫోన్ చేస్తే ఇమీడియట్గా మీ ఫోన్ లిఫ్ట్ చేస్తాను. ఐఎమ్ నాట్ ఎ హైటెక్ గురు. వెన్ ఎవర్ యూ కాల్ మీ ఐ విల్ లిఫ్ట్ ద ఫోన్ అండ్ గివ్ ద ఆన్సర్. యూ నీడ్ నాట్ వెయిట్ ఇన్ ద క్యూ ఫర్ మీ టు మీట్. నన్ను మీట్ చేయాలంటే ఆశ్రమకు వచ్చి మీరు గంటగట్ల అపాయింట్మెంట్ తీసుకుని వెయిట్ చేసి తిరుపతి వెంకటాచలపతి చూసేదానికి ఎట్లా వెయిట్ చేస్తారు. పెద్ద పెద్ద గురువుస్ అంతా ఉండారు. ఆయన మీట్ చేయాలంటే ఇట్ ఈస్ ఇంపాసిబుల్. యూ కెన్ మీట్ ఓన్లీ ది అసిస్టెంట్స్. నాది అట్లా కాదు. మీరు ఎప్పుడో నాకు ఫోన్ చేస్తారు, ఎప్పుడు చూసేదానికి వస్తారు, ఇమీడియట్గా నేను అవైలబిలిటీ ఉంది. మీకేం ఉత్తరం కావాలి, మీకేం డౌట్ ఉంది, కరెక్ట్గా నేను మీకు అంతా రెడీ చేసి ఇస్తాను. ఓకే. ఈ హిస్సింగ్ సౌండ్ ప్రాణాయామం ప్రయోజనం ఏమేమి ఉంది నేను ఇప్పుడు చెప్పాను. ఇది ఎట్లా చేసేది? సాధారణంగా ప్రాణశక్తి మీరు ఇన్హేల్ అండ్ ఎక్సేల్ త్రూ ద నాస్ట్రల్. ఓకే. ఇప్పుడు చూడండి నేను మీకు చూపిస్తాను. ఈ చేతులు ఇటు పెట్టుకోండి. దీంట్లో ఇంకొక స్పెషాలిటీ ఏమంటే అబ్డామినల్ బ్రీతింగ్, డయాఫారం బ్రీతింగ్ అట్లా ఏం చెప్తాను. దిస్ ఈస్ ది రియల్ అబ్డామినల్, దిస్ ఈస్ ది రియల్ డయాఫారం బ్రీతింగ్. మీ బాటమ్ స్టమక్ ఉంది చూడండి, ఆ డయాఫారం పైకి వచ్చి మీకు పుల్ చేసి ఎయిర్ పైకి వస్తుంది, కింద పోతుంది. బలూన్ టైపు ఫుల్ ఎక్స్పాండ్ అవుతుంది. దిస్ ఈస్ ది రియల్ అబ్డామినల్ బ్రీతింగ్. This is the diaphragm breathing. This is the optimum breathing. This is the hissing sound, ocean hissing sound breathing. Very useful pranayama. ఈ ప్రాణాయామం చేస్తే మీకు ఎనర్జీ ఎట్లా బిల్డప్ అవుతుంది మీరు చేసి చూడండి. తర్వాత నాకు ఫోన్ చేస్తారు మీరు. యూ ప్రాక్టీస్ ఫర్ 1 week or 10 days. Then you come back to me and tell me the real result. మీ ఫేస్ గ్లో వచ్చేస్తుంది. ఏమి రింకిల్స్ ఉంది అదంతా పారిపోతుంది. వెరీ బ్యూటిఫుల్ వండర్ఫుల్ ప్రాణాయామం. వెరీ సింపుల్, ఎనీబడి క్యాన్ ప్రాక్టీస్. చూడండి ఇది ఏమైనా మీకు చేసేదానికి ఏమైనా ఇది రియల్ ప్రాణాయామం లేదు. ఇది ఎట్లంటే నార్మల్గా మీరు ప్రాణశక్తి ఈడ తీసుకొని విడిసేస్తారు. ఇది లోపల ఏమి విన్ పైప్ ఉంది అది కంట్రాక్ట్ చేయాలి. దానికి ఇది ప్రైమరీ ఎక్సర్సైజ్. నోట్లో తీసుకొని నోస్లో నాస్ట్రిల్స్లో మీరు బయట విడాలి. ఓకే. ఇది చూడండి ఇప్పుడు నేను ఐఎమ్ టేకింగ్ ది ప్రాణశక్తి త్రూ ద నాస్ట్రిల్ అండ్ ఎక్సైలింగ్ త్రూ ద నాస్ట్రిల్స్ ఓన్లీ. హౌ యూ హ్యావ్ టు డూ ఇట్? సిట్ స్ట్రైట్, షేక్ చేయొద్దండి, బీ రిలాక్స్డ్. చిన్ముద్ర వేసుకొని మీ తొడ పైగా పెట్టుకోండి, స్ట్రైట్గా ఉండి బాడీ రిలాక్స్గా ఉండాలా. కళ్ళు ముచ్చుకోండి. చూడండి ఏం చేస్తానని. లోపల పెట్టుకోద్దండి. మినిమం 10 to 15 minutes, maximum 20 minutes చేస్తే డైలీ మార్నింగ్ అండ్ ఈవినింగ్. ప్రాణాయామం చేసేదానికి బేసిక్ కండిషన్
ఏరియా క్లీన్గా ఉండాలి, ఒక ప్లేస్ వెంటిలేషన్ బాగా ఉండాలి. వజ్రాసనం, పద్మాసనం, సిద్ధాసనం, సుఖాసనం, లేకపోతే చైరాసనం, ప్లాస్టిక్ చైర్, లేకపోతే వుడెన్ చైర్ పైకి కూర్చుకొని చిన్ముద్ర వేసుకొని తొడే పైకి పెట్టుకొని లోపల తీసుకొని బయట విడిసేది. డీప్ ఇనలేషన్, డీప్ ఎక్సలేషన్, డీప్ ఇనలేషన్, డీప్ ఎక్సలేషన్. ఆటోమేటిక్గా మైండ్ కామ్ అవుతుంది. మెడిటేషన్ అంటే ఏమి? యు హ్యావ్ టు కామ్ డౌన్ యువర్ మైండ్. దెర్ షుడ్ నాట్ బి ఎనీ థాట్. దట్ విల్ హ్యాపన్ ఇఫ్ యూ డూ దిస్ ప్రాణాయామ. వెరీ సింపుల్ ప్రాణాయామ. ఎనర్జీ బాగా ఉంటుంది, మైండ్ కామ్ అవుతుంది, స్ట్రెస్ పారిపోతుంది, బాడీ ఇమ్యూన్ సిస్టమ్ బెటర్ అవుతుంది. మీరు చెయ్యండి, చూడండి. నేను అట్లే చెప్పిండా, అప్పుడే చెప్పిండా. నా ఫోన్ నెంబర్ మీకు ఇస్తాను. మీకు ఏమైనా ప్రాబ్లం ఉంటే కాల్ చేయండి, డెఫినెట్గా క్లారిఫై చేస్తాను. ఓకే, థ్యాంక్ యూ.